오늘은 무리수 2하고 여러분들이 무리수 2와 그 다음에 자연 로그에 대해서 이제 배워보도록 할 겁니다. 무리수 2라고 얘기하는 것에 대해서는 정의예요. 정의 뭐냐면 리미트 x가 제로로 가고 있을 때 1 플러스 x분의 1 제곱이라고 얘기하는 것이 2라고 되어 있대요. 그러니까 여러분들 원주율 같은 경우에 3.14로 계산하다가 어느 순간에 파이로 바꿨지, 그지? 무리수란 말이야. 얘도 x 값이 0으로 가까이 가고 있을 때 1 더하기 x에다가 그 역수만큼에 대한 지수를 곱해주면 2.7 얼마로 가는 무리수에 대한 형태로 표시가 된다는 거야. 정의가 되어 있기 때문에 반드시 뭐한다? 암기를 해준다 라고 생각을 하시면 돼요. 그러면 자연 로그는 뭐냐 라고 얘기하게 되면 우리가 로그라고 얘기하는 걸 쓸 때 밑에다가 우리가 10이라고 하는 걸 상용 로그라고 하죠. 근데 여기다가 자연 로그 2라고 써요. 그리고 밑을 2라는 숫자를 집어넣게 되면 로그 2를 밑으로 하는 x라고 얘기하는데 그것을 그냥 lnx다 라고 약속을 했습니다. lnx다 라고 약속한 거야. 이것도 여러분들이 외우고 있어야 돼. 뜻이기 때문에 반드시 외우고 있어야 되고, 여러분들이 로그에 대한 성질을 통해서 ln1이라고 얘기하게 되면 ln1이라고 얘기하게 되면 0이다. 그죠? 그 다음에 여기다 2 집어넣으면 얼마 나온다? 1 나온다. 라고 하는 것은 로그의 성질이니까 반드시 기억하고 있어야 됩니다. 그러면 무리수 2하고 자연 로그에 대해서 배웠다면 여러분들이 밑을 2로 하는 지수 함수와 로그 함수에 대한 극한값을 알아야 되고, 그러면 밑이 2가 아니라면 지수 함수와 로그 함수의 극한값이 어떤 것인지를 배워야 된단 말이야. 첫 번째 배우는 게 뭐냐면, 리미트 x가 제로로 가고 있을 때 x분의 2의 x제곱 마이너스 1이라고 얘기하는 것이 1로 간다 라고 하는 것을 알고 있어야 돼요. 그 다음에 두 번째 게 뭐냐면, 리미트 x가 제로로 가고 있을 때 x분의 ln에 1 플러스 x라고 얘기하는 것이 얼마로 가느냐? 얘는 1로 간다 라고 하는 것을 알고 있어야 돼요. 그러면 이걸 이제 증명을 한번 해볼게요. 증명을 어떻게 하느냐면, 요것도 어떻게 보면 여러분들이 우리가 이제 리미트 x가 제로로 갔을 때 x분의 sin x가 1로 간다라는 개념처럼 세트처럼 보여야 돼요. 세트처럼. 증명을 어떻게 하느냐? 2의 x에 마이너스 1이라고 얘기하는 것을 t라고 만듭니다. t라고. 그러면 x 값이 0으로 가게 되면 t 값은 어디로 가? x 값이 0으로 가고 있을 때 t 값도 0으로 간다는 게 확인돼요. 여기다 0 집어넣게 되면 2의 1, 0제곱이니까 1이니까 1 빼기 1하면 0 나오지, 그지? 그러면 리미트 x가 제로로 가고 있을 때 여러분들이 t가 제로로 가고 있겠죠. t가 제로로 가고 있을 때 여러분들이 표시할 수 있는 건 x라고 얘기하는 건 뭐니? 라고 얘기했을 때 여러분들 x값을 변화시켜야겠다. x라고 얘기하는 것은 지금 사실 1번을 증명하고 나면 2번은 그냥 거저먹는 겁니다. x라고 얘기하는 t 넘겨주는 상태에서 로그에, 그죠? 로그에 2를 밑으로 하는 1 플러스 t가 된단 말이야. 그지? 그래서 조금 더 정리하면 ln 1 플러스 t입니다. 라고 얘기할 수 있다고. 그죠? 그러면 x라고 얘기하는 것이 여러분들이 x 대신에 ln 1 플러스 t를 집어넣는 거야. 좀 밑으로 적을까요? ln에 리미트 t가 제로로 가고 있을 때 ln에 1 플러스 t에 분의 2의 x제곱 마이너스 1이라고 얘기하는 게 t가 나오겠지, 그지? t가. 그러면 여러분들이 식을 변형하기 위해서 이 짓을 합니다. 리미트 t가 제로로 가고 있을 때 요것을 밑으로 내리게 되면, 번분수의 형태로 내리게 되면 t분의 1에 ln에 1 플러스 t가 될 것이고 분의 1의 형태가 된다고. 다시 한번 정리합시다. 리미트 t가 제로로 가고 있을 때 요 t라고 얘기하는 건 로그 앞에 곱해져 있으니까 진수의 제곱수로 바꿀 수 있지. 그러면 ln에 1 플러스 t에 t분의 1제곱 분의 뭐가 돼? 1이 되겠죠. 그러면 선생님 방금 전에 정의가 되어 있었는데, 얘들아, t 값이 0으로 하는데 1 플러스 0분의 무한대의 형태를 띠고 있잖아. 1 플러스 0분의 무한대. 그런데 요 t하고 요 t분의 1이 역수관계로 있으면 우리 뭐 나온다 그랬지? 2 나온다 그랬지? 2. 그지? 얘가 그러면 여러분들이 표시하기를 ln 2분의 뭐가 나온다?
1 나오는데 ln이라고 얘기하는 건 밑을 2로 하는 거니까 1분의 1이다. 그래서 답은 1이다 라고 얘기할 수 있는 거야. 그러면 2번 거저먹는 겁니다. 잘 봐봐. 리미트 x가 제로 가고 있을 때 약간의 식을 변형하는 거지. x분의 1에 ln에 1 플러스 x라고 얘기할 수 있겠죠. 그러면 요 x라고 얘기하는 건 요 위로 올라갈 수 있잖아. 그지? 그럼 리미트 x가 제로로 가고 있을 때 ln에 1 플러스 x에 뭐가 되는 거야? x분의 1제곱. 그러면 x가 0으로 가는데 요 모양만 봐. 요 모양만. 요 모양만 보면 1 플러스 0분의 무한대. 그죠? 그러니까 ln2라고 얘기할 수 있지. 그지? ln2라는 거 얼마 나온다? 1 나오더라 라고 하는 형태를 기억을 하셔야 됩니다. 여기서 중요한 건 여러분들이 어떤 모양이 되냐면 1 플러스 0분의 무한대의 형태를 띠고 있을 때 리미트 무슨 문자든지 간에 여러분들이 0으로 가고 있는 값을 집어넣었을 때 1 플러스 0분의 무한대 꼴이 있다면 그리고 여기 있는 숫자와 여기 있는 문자가 서로 어떤 관계? 역수 관계라면 자연로그, 자연상수, 무리수 2가 나온다라고 하는 것을 반드시 기억하고 계시면 될 겁니다. 됐죠? 그러면 밑이 2가 아닌 거에 대한 개념을 한번 보게 되면 리미트 봐. 리미트 x가 제로로 가고 있을 때 이게 세 번째 겁니다. 리미트 x가 제로로 가고 있을 때 x분의 로그에 a를 밑으로 하는데 1 플러스 x 이렇게 돼 있다. 그 값이 ln a분의 1이랍니다. 그럼 이제 사실은 바로 볼 수 있어. 봐봐. 정리하게 되면 리미트 x가 제로로 가고 있을 때 x분의 1에 로그에 a를 밑으로 하는 1 플러스 x가 될 것이고 다시 한번 정리하게 되면 리미트 x가 제로로 가고 있을 때 로그에 a를 밑으로 하는 1 플러스 x에 x분의 1제곱이잖아. 잘 봐. 0 대입하게 되면 1 플러스 0분의 요거 뭐야? 무한대. 요 놈하고 어떤 관계? 역수 관계. 그러면 얘가 뭐가 나오더라? 2가 나오더라. 그럼 로그 a를 밑으로 하는 2인데 진수와 미수를 자리를 바꾸면 그지? 진수와 지수를 자리를 바꾸면 ln 아니지 로그지 정확하게 쓰자. 로그 2에 a분의 뭐야? 1이 되겠지 그지? 근데 로그 2라고 얘기한 2를 밑으로 한다라고 얘기하면 ln a라고 바꿀 수 있으니까 ln a분의 뭐야? 1이 나온다 라고 하는 것을 기억하실 수 있다 라는 거죠. 그 다음에 네 번째 걸 보게 되면 리미트 x가 제로로 가고 있을 때 x분의 a의 x제곱의 마이너스 1이라고 얘기하는 것이 ln a가 나온대요. 단 a하고 2는 어떻다? 다르다. a는 2가 아니다 라고 하는 전제에 푸는 거야. 마찬가지로 똑같습니다. a의 x제곱의 마이너스 1이라고 얘기하는 것을 요것도 요런 모양이 보이면 ln a가 나온다는 게 어떻게 보면 상식처럼 기억하고 있는 거야. 증명을 하자 보면 얘를 내가 t라고 치환했어. 그러면 x가 0으로 가고 있다. t도 뭐야? 0으로 갑니다. 그럼 x는 뭐니? 라고 얘기하면 넘기고 넘기니까 로그에 a를 밑으로 하는 그지? 1 플러스 t가 된다는 거지. 그러면 이제 우리가 문제에다 적용을 시키는 거야. 리미트 t가 제로로 가고 있을 때 로그에 a를 밑으로 하는 1 플러스 t인데 a의 x제곱 마이너스 1을 t라고 했으니까 얘를 없애면서 여기다 t분의 1 적을 수 있죠. 그죠? 그 다음에 요 놈을 위로 올릴 수 있지. 그러면 리미트 t가 제로로 가고 있을 때 로그 a의 1 플러스 t에 t분의 1제곱 분의 1이잖아. 그러면 리미트 값이 이쪽에서는 그냥 상수 수렴하고 얘도 수렴할 수 있단 말이야. 왜? 요게 1 플러스 0분의 무한대꼴이고 요 부분과 요 부분이 역수관계에 있으니까. 그죠? 그래서 여러분들은 로그 a의 2니까 그지? 로그 a를 밑으로 하는 2분의 1이니까 ln 뭐랑 같더라? a랑 같더라. 밑하고 진수하고 자리를 바꾸어서 문제를 풀어갈 수 있다. 그러니까 이게 거의 상식처럼 문제 푸는 거야. 그래서 여러분들이 세트 모양으로 하고 얘기하는 선생님은 x분의 sin x 얼마 나온다? 1 나온다. 요 모양으로 만들어야 돼. sin x가 있을 때 여러분들이 정리를 할 수가 없다면 그 다음에 x가 0으로 나온다. 그럼 x분의 뭐야? 탄젠트 x죠. 그제? 탄젠트 x도 1이 나온다. 라고 얘기해야 되고 리미트 x가 제로로 가고 있을 때 1 플러스 x분의 1이라고 얘기하는 건 2가 나온다. 라고 하는 걸 기억하고 있어야 되고 리미트 x가 제로로 가고 있을 때 x분의 2의 x제곱의 마이너스 1이라고 얘기하는 것은
1이 나온다. 리미트 x가 제로로 가고 있을 때 x분의 a의 x제곱 마이너스 1이라고 얘기하는 건 ln a가 나온다라고 하는 것을 여러분들이 삼각함수하고 지수로그 함수에서 반드시 암기해야 되는, 모양을 암기해야 되는 답이라고 생각하시면 됩니다. 그래서 이 모양을 반드시 암기하신 연후에 문제를 풀어가실 수 있어야만 하겠습니다. 됐죠? 여기까지가 지수로그 함수의 자연상수 2하고 무리수 2죠. 그 다음에 자연로그에 대한 설명이었습니다. 잠시 후에 문제 풀도록 하겠습니다.